రతీష్, హే What happened? మ్యామ్ కాఫ్. మిస్ కాఫ్ సిరప్ తాగితే నిద్ర వస్తుందని మా అమ్మ చెప్తుంది. సాధారణ కాఫ్ సిరప్ లో ఉండే ఆల్కహాల్ కంటెంట్ నిద్రతో పాటు హెల్త్ ను అఫెక్ట్ చేస్తుంది. అందువల్లే నా పిల్లలకు ఐ ఆల్వేస్ సజెస్ట్ నివారణ 90 హెర్బల్ కాఫ్ సిరప్. దగ్గును తరిమే బెస్ట్ చాయిస్. నివారణ 90 ఒక వైద్యునిచే అద్భుతమైన మూలికలతో తయారైన దగ్గుమందు.